హాయ్ ఆల్, ఎలా ఉన్నారండి అందరూ? నాకు ఇష్టమైన హాబీ వచ్చి డ్రాయింగ్. సో నాకు కొంచెం టైం దొరికినప్పుడల్లా ఇంట్లో చార్ట్స్ పెట్టుకొని ఉంటాను రెడీగా. సో కొంచెం నాకు వచ్చిన చిన్న చిన్న బొమ్మలు అవి వేసుకుంటూ ఉంటాను. నేను వేసిన చిన్న చిన్న డ్రాయింగ్స్ ఇక్కడ షేర్ చేస్తున్నాను. నేనేం పెద్ద గొప్ప ఆర్టిస్ట్ కాదులేండి, ఏదో నామకే వాసి వేస్తాను. ఈ దుర్గా అమ్మని మాత్రం నాకు చాలా బాగా నచ్చిందండి. నచ్చడం అంటే బాగా కుదిరింది కూడా వేసేటప్పుడు. బాగుంది కదా. ఈ బాతు పిల్లలేమో ఒకటేమో మా అమ్మాయి వేసింది, ఒకటి నేను వేసా. అది బాతు పిల్లో కోడి పిల్లో ఏదనుకుంటే అది.